ขับมาเอง อ้าว เราบอกแป๊บมานำ สบายดีจ้ะพี่น้อง ค่ะ มาเอาของเจ้าค่ะ เอานึกว่าแป๊บพามาเดี๋ยว จะมาคนเดียว สวัสดีค่ะพี่น้องค่ะ มาเอาของฝากค่ะ มาก็มาแต่เช้าอีหลี ฝากไปใส่ก็มาแต่เช้าตาย พ่อเนี่ย ของฮะ คือมาแต่เช้าแท้ มาแต่เช้าเลย มันสวยแล้วเขาจะใส่งาน วิ่งหน้าวิ่งหลัง ก็เลยตื่นแต่เช้า อาบน้ำเสร็จไปเลย อาบน้ำค่อยๆ ไปทีหลัง พี่น้องจ๋า มาอยู่บ้านได้ 2 มื้อ ก็สิได้ไปอีกแล้วค่ะพี่น้องค่ะ นอนยังบ่ได้อิ่มห่า เมื่อคืนก็นอนตอบคอมเมนต์แล้วก็ไปแล้ว อันคลิปเดียวนั่นก็ได้ ก็เพิ่นให้กำลังใจ ก็ขอบคุณสุขุสุขคนที่ฮักพวกเฮานี่แหละ มึงอย่าว่าแต่คลิปมึง คลิปกูกับป้า ไอ้คลิปกูนี่คลิปใดปะปันใด คลิปไอ้ไปร่วมยินดีกับออยนะ แม่นบ่ 700-800 คอมเมนต์ ฉะนั้นก็ขอบคุณสุขุสุขคนนั่นแหละจ้ะ มื้อเช้ามันก็นั่งกินข้าวอยู่ เขาบอกมันสิมาขอสักร้อย สิมาขอ น้ำตาฉันย้อยลงผึกๆ อย่างหลานสาวสิได้ผัวมันน้ำตาย้อย เออ ดีใจหรือเสียใจบ่ อ้าว ก็สิได้หลานเขยแหละ โอ้ย เด็กมันคิดอย่างมันตื่นเต้นหรือตื่นตันจังได๋บ่ กินข้าวอยู่หลายเบิดเฮือนแหละ น้ำตาไหลลง อ้าว กูคือน้ำตากูคือไหลก็เลยว่า เออ หลานเขยคนแรก น้ำตาไหลกิน โอ้ย บ่ไหวแล้ว ฉันเลยอยาก เออ ชื่อมันก็ไหล มันค่อยเด้อเฮ้ย เวลาไอ้ลูกหลานได้ลูกได้เมียได้ลูกได้ผัวค่อยได้ ทั้งที่บ่ได้คิดนะแม่ มันก็ไหลออกมาเอง เอาอะ แต่ว่าฝ่ายผู้หญิงยังบ่ค่อยดอก เพราะเขามาอยู่เฮือนเฮาเนาะ แต่คันฝ่ายผู้ชายเขาไปอยู่เฮือนเขาน่ะค่อยได้ เขาไปว่าไปอยู่ แฮ่งไปอยู่ไกลแฮ่งค่อย อันนี้ว่าจังว่าอยู่เฮือนเฮา เพราะว่าเขาเป็นฝ่ายผู้หญิงเขามาอยู่เฮือนเฮา แม่น้ำข้ามว่า โอ้ย ยังสิเป็นห่วงเขาอยู่ เขาใหญ่เลย โอ้ย บ่ได้เป็นห่วงกันเลยว่ะ อยู่ดีๆ มันก็ค่อย ตามันไหลออกเองเลย อยู่ดีๆ มันก็ค่อยเนาะ อยู่มันปุบปับเห็นเนาะ ฉันก็สิพาเอาเมือหาเตรียมอิหยังก่อน เออ มันจะเตรียมของหลายอย่าง เอ้า เงินเธอแม่นฉันใช้เบิดแล้วบ่สู ฉันไปเมื่อวานนี่ก็เบิดเท่าไหร่ 5-6 พัน สรุปเขาว่าจักมื้อได้นะ ฮะ ว่าสิจองตั๋วเครื่องบินแล้วจักมื้อได้เขาว่านะ อันนี้ประมาณ 8-9 มื้ออะได้ ป๊าด ล้านสามเด้อนี่ ล้านสาม 68 พัน ล้านสาม 8-9 มื้อได้ หนึ่ง สอง สาม มื้อนี้ก็วันที่ 10 วันที่ 6 7 8 9 นี่ กลัวไปใช้จะทันวะ บ่เฮ้ย ทันวันที่ 17 18 ที่มันจะทันบ่วะ ล้านสาม หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 11 12 13 โอ้โห ไปใช้ 4 พัน 4 แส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 น เท่ากูเอามาแสนหนึ่งให้มันเป็น 5 แสน พันหนึ่ง แม่น 5 แสน พี่น้องเอ้ย 2,000 น่ะ 2,000 บาทน่ะ ล้านหนึ่งค่ะ ล้านปลาย ล้านซาว เงินเฟ้อ บัดนี้ค่าของอ่ะ ค่าของเท่าไหร่ กล่องมันส่งมาเมื่อวานนี้ รวมเบิดสี่กล่อง กล่องใหญ่อะ 300 สาม สอง สาม สี่ ห้า หก เจ็ด แปด 900 ปี๊ด ค่ากล่อง บ่ อันนี้เฮายังส่งที่อยู่ให้บ่ทัน บัดนี้ผู้ใดส่ง ผู้ใดเอามาแหละ อย่าลืมเด้อที่อยู่ใหม่ที่ส่งไปนะ เป็นหยัง ที่อยู่ใหม่ที่กูส่งให้มึงนะ แม่นบ่ คันผู้ใดสิส่งของมาให้ เอาที่อยู่นั้นให้ เพราะว่าเอาลงบ้านตรงข้ามแล้วบักหลาไปเอา กับอันนั้นเอาเสียบ่หลาย 50 60 เต็มที่เอากล่องละ 100 แล้ว ให้เพิ่นไปเอามาให้ คันผู้ใดสิฝากของมาให้ เอาไว้สิฝากของมาให้ อันนี้มาก่อน ให้เพิ่นส่งที่อยู่ให้เพิ่นใหม่เด้อ ที่อยู่เก่าน่ะบ่เอาแล้ว เพราะว่ามันแพง อีกอย่างที่อยู่ใหม่มันเป็นที่อยู่บ้านตรงข้ามได้ไวพร้อม ยากโดยเงินลาวมันไหลยาก เงินเรทมันบ่ปกติ เดี๋ยวโหลดเอาเงินข้ามมาก็ 100 เออ เสียเงินให้กันเยอะ ทุกคน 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 โอ้ย ของ ที่นอนตั้งแต่วันเกิดยังไม่ได้เก็บ จะมีเวลา เอ๊ะ อยู่นี่นะเจ้าค่ะ มดขึ้นแล้ว มันโดนพอดกล่องนั่นนะ แต่อย่างนี้คงน่าจะเป็นนักกินบุเนาะ อันนี้จะเป็นเสื้อผ้านำของพี่บี ของคุณบีนะคะ ขอบคุณจากคุณบีที่ส่งของฝากมาให้นะคะ เดี๋ยวสิมีที่อยู่ใหม่เด้อ คันผู้ใดสิส่งของมาให้ เดี๋ยวทักมาเอาใหม่ เพราะว่า เจ้าเดียวกันบ่วะ ฮะ อะ เจ้าเดียวกันบ่ เจ้าเดียวสามกล่องนะ ของคุณบีนี่นะ สามกล่อง กล่องน้อยเด้ กล่องใหญ่ บ่แม่น แม่นเบิด ของคุณบีสามกล่องนะ แต่ว่าของกล่องหนึ่งน่ะของพิษนี้ แต่ว่าอันนี้สามกล่องน่ะของคุณบีเบิดเลย อ่ะ มันของมาจากฉัน หลายคนส่งมา ฉันก็จะลืมว่าเจ้าของไผแน่ ของคุณบีสามกล่องนี่นะ ที่มึงส่งอะไรมาหั่นเด้ แต่มันก็ยังมีมาเรื่อยๆ อยู่ของฝากนะ อ้าว เธอจนลืม แม่น ข้าเจ้ามาถาม บางเทื่อก็ลืมได้ ส่งไว้แต่โดนมันลืมมันเด้ เพราะว่าก่อนเนี่ยมาเนี่ยพี่น้อง ยังมีส่งมาเลข ยังมีส่งเสื้อผ้าให้พวกเขาอยู่ ของเท่าใดก็ยังมีนำมานำหลัง เพราะว่าส่งมาทางพลานะพี่น้อง เขาก็สิไปเอาอาทิตย์ละเทื่อสองเทื่อเนาะ ของมันหลายแล้วเขาจังขานไปเอาพี่น้อง บ่ แต่ว่าไอ้ เดี๋ยวนี้จะเอาที่อยู่บ้านตรงข้ามนี่นั่น เพิ่นมาให้ซุมื้อ เพิ่นมาขายปลาเด้ เพิ่นมาซื้อปลาเด้ บางเช้าก็บักหลาไปเอา ก็เสียถูกอันนี้นะ เสียแค่ 100 กล่องใหญ่ประมาณ 100 เพราะว่าเฮาได้ที่อยู่ มันเริ่มเอาง่ายเด้ อันนี้นะ เขามาให้ เขามาให้แต่พุ้นนะ แพง เอาเรื่องบาทที่แต่ละเทื่อ 400 500 600 อันนี้ก็เกือบพันเลย โอ้ ฉันสิเอาที่อยู่มัน อันนั้นดีกว่า บ่ อันนี้ที่อยู่มันส่งบ่ทัน ที่อยู่ก็ส่งไปให้มึงมื้อนั้นน่ะ มึงจำได้บ่ ให้เอาที่อยู่นั่น อันนั้นนะ ส่วนกูติดต่อเขาโดยตรง เขาเอาข่าวขามาให้เลย คันสิส่งของก็บ่ยาก ที่อยู่มีไซส์ยังว่า 30 40 พัน อันนี้ก็ประมาณ 30 พันนี่ซ้ำ เอาที่อยู่ แม่น รีวิวบ่ แต่พอสิเก่งแต่ยกสองลังทีเดียว โอ้ย สิพาไปเตรียมงานวันแต่งหลานสาว ขอบคุณอ้ายใหญ่ ขอบคุณพี่ลัน พี่ลันก็ฝากผูกแขน 5,000 ผูกแขนไป ผูกแขนเล็กน้อยแหละ พี่ลันแล้วก็หลายคนอยู่ไหน เห็นว่าอยู่ คนว่าคุยกับเธอแล้ว หลายคนอยู่ แล้วก็อ้ายแซง โอ้ย เดี๋ยวนางจำชื่อบ่ได้ เดี๋ยวจะสิบอกทีหลัง หลายคนอยู่ เพราะเดี๋ยวผูกแล้วจะสิไล่ชื่อตอนผูกนะคะ หลายคนอยู่ซอย ร่วมยินดีกับหลานสาวนะคะ ฮะ เธอต้องเอาคืนฉันมา 1,000 นั่น ตัวมันเข้าเลขบ่ได้เอา เออ ฉันเองบ่ได้มีนะคะ บ่ ฉันจะ เออ ที่เธอส่งสลิปมานะ เออ ส่งสลิปมาซื่อบ่ได้เว้าอีหยัง แต่ว่าลาวเว้า ลาวโทรมาคืนแล้วว่า โอ๊ย พี่ฝากผูกแขน พี่ผูกแขนเลยนะ ส่วนเกินส่วนต่างเนี่ย อะไรอย่างเงี้ย บ่แม่น บ่แม่นตัวนี้ บอก บอนอันที่ลาวโอนมัน ลาวถามกูอยู่ว่าเงินวันนั้นฝากมาให้อำมาลาดอะ ผูกแขนพระรายัง ก็เลยบอกว่ายัง อ้อ งั้นเอาตัวโอนใหม่แล้วกัน ก็คือ 1,000 ก็ต้องเป็นของมึง 1,000 มื้อนั้น ไม่ใช่ของพี่ลันไหน ของไผ ของอ้ายที่ฉันไปแกะบาให้นี่นั่น เออ เพิ่นฝากเพิ่มอีก 1,000 น้อย ตกลงใครเป็นหนี้ใครปะทีเนี้ย เป็นหนี้ กูเป็นหนี้มึง 100 นางขับรถมาเองนะครับ สงสัยรถจักรล่างหมู่บ้าน ฉันล่างวางสองมื้อก่อนแล้วก็ขึ้นสวรรค์ เออ ดีแต่บ่มีขี้ตม ล้างได้มื้อสองมื้อก็เปื้อนพี่น้อง ไอ้รถกะ ล้างแล้วก็เปื้อน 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 สิมีคนไปกรุงเทพฯ อยู่พอดี จากกูก็ เฮ้ย แต่เรื่องสิเว้า แต่ว่ารอลุ้น เฮ้ย ว่าสิเป็นข่าวดีจังใด ว่า หมู่บ้าน เพิ่นพยายามติดต่อกูมาหลายมื้อแล้ว อันนี้ก็เพิ่นว่าเอื้อยใหญ่จากอันนั้น จากหยังวะ จากแดนมาร์ก เพิ่นนึกว่าเพิ่นคุยกับกูว่า สงสารอำมาลาพอลล่ามากเลย ช่วงนี้อยากให้กำลังใจ เพิ่นว่า โทรมาเมื่อวานว่าสิส่งเงินมาให้ เป็นกำลังใจ แต่ยอดนะกูตกใจอยู่ที่ลาวเว้า แต่ว่าปากสิให้หลายแท้ บ่แม่นคนที่มาเลาะเว้าเล่นนะบ่ จักแลก็บ่รู้คือกัน ก็ ไปใส่โอก็กินตาไปเถียงพ่อใหญ่เด้อ เฮ็ดหยังอยู่บ่ เฮ็ดหยัง ไปไถหว่านเขาไปเพิ่น บ่ สิไปบ้านน้อยปาง สิไปเตรียมงานผูกแขนอีหลอย บ่ พาไปโอก็กินตาเป็ดเด้อ ไปเตรียมงานอีหลอย สิได้ไปไทยแต่วันที่ น่าจะเป็นวันที่ 17 18 แหละพี่น้อง อยากจองตั๋วเครื่องบินไว้นะ พัดย่านพาสปอร์ตมึงออกช้า เราถ้าเอารอพาสปอร์ตก่อน พัดพี่นิกเพิ่นมาวันที่ 20 สินั่งรถทัวร์ลงบ่ ไปรอประมาณอาทิตย์หนึ่งหรือ 8 มื้อ บ่ เพราะฉันเฮ็ดด่วน เพราะว่าคันไปแล้วอยากนั่งเครื่องจากอุบลลงไป บ่อยากนั่งรถ เพราะว่าเครื่องนะ เขาจองล่วงหน้าอาทิตย์หนึ่งมันบ่ได้แพงพี่น้องเอ้ย ค่าตั๋วเครื่องบินนะ 600 กว่าบาท แต่ว่าคันฮอดมื้อมันจั่งจองปุ๊บปั๊บเลยนะ มันแพง คันเราจองล่วงหน้าจักอาทิตย์หนึ่งหรือ 2 อาทิตย์นี่มันสิถูก ตอนนี้ก็ยังถูกอยู่ ตอนนี้เหลืออยู่ 800 สิพานางอำมาลานั่งเครื่อง เพราะว่าพอลาอยู่กรุงเทพฯ แล้วก็เวลาเดินทาง มีแต่เดินทางย้อนเครื่องบิน แต่เพราะว่านางเป็นคนมักจองตั๋วเครื่องบิน เวลามันปล่อยโปรโมชั่นนะพี่น้อง ปล่อยโปรโมชั่นแบบว่า 500 600 นะ สิจองไว้โลด จองล่วงหน้าเป็นเท่าใดเดือนแฮ่งถูก สิไปนั่งถ่ารถอยู่หมอชิตอยู่ โอ้ย ปวดหัว อันนี้ชั่วโมงเดียวก็ฮอดแล้ว อีกอย่างเฮาจองล่วงหน้านี่แฮ่งจองโดนเท่าใดแฮ่งกะถูก ตั๋วเครื่องบินนะพี่น้องเอ้ย ถูกกว่ารถทัวร์อีก รถทัวร์ก็ 600-700 คือว่าจะเป็นพาสปอร์ต โอ้ แต่ก็เม้นให้กำลังใจแล้วก็เม้นอัน เม้นอยากให้ไปหานั่นหลาย จักสิสับรางแบบใดเด้อบัดนี้ ผู้ใดก็อยากให้ไปหา บอกด้วยนะ จะไปเลี้ยงข้าว จะไปหา อยากเห็นหน้า เขาก็สิใหญ่เขาว่าวันนี้เราจะไปเที่ยวไหนดี เออ เจอกันที่นั่นเนาะ เจอกัน ใครเจอก็เจอกัน เออ ไปหาทุกคนบ่ได้ดอก มันหลายคนเนาะ อ้ายเอื้อยอยู่ไทยน่ะก็หลาย แม่น ทั่วจังหวัด แม่น เอาสิว่าอยากก็ ทุกจังหวัดเชื่อแล้วก็ได้ แต่ว่าจะมาประตูน้ำนะ ใช่ปะ ประตูน้ำนี่ไปแน่นอน เพราะว่าตั้งใจสิไปซื้อเสื้อผ้าสวยๆอยู่แล้ว ไม่ ฉันต้องไป ต้องการลองเกิบ แม่น คือ มันมีเกิบไปอยู่แล้ว มันหาซื้อเกิบยาก มันบ่ได้มาตรฐานเฮ้ย บ่แม่นเว้า เกิบมันมาแต่จักมาแต่ไสแหลกยาม บ่ได้มาตรฐาน ซื้อยามใดนี่ใส่ 2 มื้อก็หลุด คู่ละ 400-500 600-700 ใส่ออกจากเฮือนก็หลุด เออ ไอ้ไปนี่ตั้งใจสิไปซื้อรองเท้าพี่น้อง รองเท้าประตูน้ำบ่ค่อยหลาย รองเท้าเนี่ยต้องไปซื้ออยู่ห้วยขวาง วางแผนเลย ตลาดห้วยขวางหลาย ประตูน้ำมันจะงามแล้วก็ทนพร้อม ซื้อรองเท้า ซื้อเสื้อผ้าสวยๆเนาะ มันก็เสื้อผ้าที่นางมักแบบนั้น อยู่ไทยมันแบบมันเยอะหั้นนะ ก็ตามนั่นแหละครับพี่น้องขา จะได้ก็ขอบคุณสุขุสุข ก็แต่กำลังใจทีมงานของเรา คุณแต่พวกนางแล้วนะ ก็สิอาบน้ำแล้วก็สิตามไป โอ้โห ว่าสิหายังไหวสุเขาเจ้ากินเด้ นี่หยัง สิพาแล่นอยู่ปกซองพี่น้องเอ้ย อาจสิถ้าบ่ได้แทบบ่ได้ถ่ายคลิปพุ้นเลยเด้อเจ้าค่ะ เวลามันหน่อย เตรียมของ ตามหน้าตามหลัง ตื่นมานี่ฉันทั้งกำมัดหัวนี่นะ ฉันทั้งกำมัดผม ของกินนะ บ่แม่นของกินมีเนี่ยเฮ้ย จักก็บ่แม่นสิกินแต่หมูที่เขาเอาไปแม่นบ่ บ่แม่น และแขกคนมาสิมีแต่หมู แขกทั้งเขา แขกทั้งเฮา หมูผักสู่ สิพอกินแต่หมูผักสู่ซื่อ ผู้ใดเราว่าสิอันนั้นยังให้งัวน่ะ ลูกงัวนั่นค่ะ บ่ให้มื้อแต่ง บ่มื้อแต่งบ่ มื้อคืนเช้าสิยังงึด ยังงึดอยู่ อาบน้ำแล้วจน สิบ่ขออีกนำหลานสาว เข้าไปในห้องเลย เข้าไปในห้องตัวเอง เอากูเป็นห่าอิหยัง กูสิตบหน้าตัวเองบาดหนึ่งแน่ ส่วง ปวดก้อยน้ำลาเช้า เพิ่นสิได้ผัวแล้วพี่น้อง เมื่อคืนเราก็ไปนั่งกินแล้วเขาจะเดิก เออ เพิ่นสละโสด แล้วก็มาเอง ฮะ มาเอง เออ บ่ได้เมา บ่ได้หยัง เขาบ่ได้กินหยังเนาะ เขาว่าเขากินอยู่เฮือน ได้ว่าเขากินหลาย เขาอยู่หักบ่เห็นไผจักคนเนี่ยกิน เขาไปหาซื้อหมูมั้ง เห็นบอกว่าสิไปหาซื้อหมู แล้วคันหาบ่ได้ก็เอาหมูในเฮือนเนาะ เขาจะฆ่าหมูเขา ไป เดี๋ยวเราไปเจอกัน โอเคจ้ะ สบายดีจ้ะพี่น้อง เดี๋ยวนางสิตามไปดำลังนะคะ นางเก่งนะคะ นางมาคนเดียวเลยค่ะ บาย บ๊ายบาย